세상의 모든 고양이 채널입니다. 신통방통 세모고 오늘은 고양이, 강아지 상부 호흡기 또는 감기, 폐렴, 콧물 흘리는 증상 좀 알아보려고 그러고요. 치료 방법을 같이 한번 공유하겠습니다. 지금 고양이 보이시는 고양이는 2010년도에 우리 집에 온 열이라는 고양이고 암컷입니다. 왜 자꾸 이뻤는데 벌써 할머니가 됐습니다. 지금 보시면 약간 코 킁킁킁킁 거리는데 지금 상당히 많이 좋아진 상태고요. 앞서 잠깐 사진 보셨는데 보시면은 코에 누런 콧물이 이렇게 차 있는 걸 보시는데 이제 이게 그나마 좋은 상태에서 찍은 거고, 원래는 코에 딱지가 솜털 바르게 붙어 있어 갖고 하루에 한 2번씩 떼줬거든요. 한 5, 6년 전, 길게는 한 6, 7년 전에 그 허피스가 집에 돌아가지고 애들이 허피스 한번 걸리고 나서 열이는 후유증이 남아갖고 계속 콧물이 차고 코가 막혀갖고 킁킁거리다가 한 6, 7년 이상 고생하다가 최근에 병원에서 약을 받아갖고 치료하는 방법을 해보니까 효과가 있어갖고 상당히 많이 좋아졌습니다. 지금 코 보시면은 굉장히 깨끗한 거 보시는데요. 약간 킁킁거리지만은 그래도 나름대로 그 한 달 정도 치료를 받아보니까 도움이 돼갖고 해서 자료를 한번 같이 공유하고 있습니다. 열이가 이제 10살, 올해가 2013년이니까 거의 13살, 14살 돼서 죽기 전에 코 한번 뻥 뚫어주고 그 시원하게 해주는 게 소원이었는데 이제 소원은 풀었습니다. 열이한테 코가 막혀서 절반 이상 그 코 막힌 상태에서 살다가 지금은 대충은 뚫어줘가지고 숨은 쉬고 있습니다. 그럼 치료 방법이 뭔지 한번 같이 알아보겠는데요. 약이 아니라 주사제입니다. 왼쪽에는 메로페넴이라고 적혀 있는데 항생제고, 오른쪽엔 브롬신이라고 적혀 있는데 이거는 그 콧물 같은 걸 이제 밖으로 토해내게 해주는 진의 거대한제입니다. 왼쪽 건 항생제니까 그 전문의 의약품이라서 사기는 어렵습니다. 반대로 오른쪽에 있는 브롬신은 동물용이거든요. 그래서 구하기 쉽고요. 메로페넴은 보면은 동물병원에서 여러 번 몇 군데서는 이렇게 처방해줘서 집사님이 집에서 직접 사용하게 해줄 수 있는 것 같습니다. 오른쪽에 브롬신은 그냥 그 진의 거대함제인데 먹는 약으로 나온 것도 있으니까 참고하시면 되고요. 그래서 두 가지를 아침 저녁으로 2번씩 나눠서 주사를 해줍니다. 문제는 이제 약간의 기간인데 항생제를 쓰기 때문에 중간에 어설프게 끊으면은 다음번 항생제가 안 들을 수 있기 때문에 한번 시작했으면 집중적으로 쉬지 않고 정확하게 치료를 해줘야 됩니다. 기본적으로 이제 그 최소 그 치료 기간은 3주라고 얘기하고 있고요. 좀 안정적으로 치료할 때는 4주 정도 보고 있습니다. 그래서 우리는 한 20일에서 한 달 30일 정도 차이를 보고 있는데, 일단은 안정적으로 완전히 뿌리를 뽑기 하고 세균을 박멸하려고 거의 한 28일, 9일, 30일 다 채웠습니다. 메로페넴 항생제는 10,000원 정도 주고서 동물병원에서 한 2~3번 정도 샀거든요. 약이 요거는 조제를 해서 줘야 되기 때문에 그 동물병원에서만 취급할 수가 있습니다. 이 항생제 취급하는 병원도 있고 아닌 병원도 있기 때문에 참고하시면 좋고요. 다른 항생제가 어떻게 작동하는지 모르겠지만 하여튼 참고해 보면 좋고, 우리 같으면 메로페넴을 받아갖고 주사 처방을 했고요. 오른쪽에 브롬신은 그냥 검색하시면은 어디든지 나옵니다. 그래서 그 진의 거대함제거든요. 두 가지 역할은, 항생제는 균을 다 죽여서 박멸시켜주고, 오른쪽에 브롬신이라는 진의 거대함제는 그 박멸된 그 뭐랄까 그 찐득찐득한 그 노폐물들을 밖으로 체외 배출해주는 역할을 합니다. 그래서 두 가지 동시에 쓰시면 되고요. 그럼 용량 용법은 어떻게 되냐면은 주사기, 이런 1cc 주사기거든요. 1mm 주사기인데 이게 한 눈금이 0.1입니다. 약간 어두운 것 같아서 조명을 좀 밝혔습니다. 그냥 하다 보니까 깜빡했는데 주사기가 1cc 주사기 1mm, 1cc가 1mm이기 때문에 요거 100개들이 한 4~5천원 또는 비싸요 5~6천원인데 요거 한 박스 사시면 됩니다. 그리고 한 눈금이 0.1이거든요. 그래서 키로당 0.1mm입니다. 0.1cc 키로당. 그래서 가령 5kg 고양이라고 그런다면은 5개 5눈금이거든요. 이 정도거든요. 그래서 요거를 브롬신도 마찬가지고 메로페넴 항생제도 마찬가지인데 키로당 0.1에서 4kg 고양이라면은 4눈금에서 아침 저녁으로 12시간 간격으로 다 놔주시면 됩니다. 최소 20일 이상 꼭 맞춰주시고요. 애매하다
불안하다 싶으면은 한 달 꼭 채우시면 될 겁니다. 불엄신 같으면 여기 보면 강력 진해 거대암제도 되어 있고 뭐 소, 가축, 말, 돼지 다 사용되고 있습니다. 여기 보면은 조금 한 2mm, 3mm 정도로 되어 있는데 동물병원에서 내가 배운 거는 안전하게 키로당 0.1, 그러니까 한 5분의 1 정도 용량으로다가 적게 치료하는 방법이 있습니다. 용량용법은 좀 애매하게 되어 있거든요. 여기 보면 소, 말, 돼지 되어 있고, 개, 고양이는 가령 2kg 미만이면은 1에서 2mm 또는 2에서 20kg라면 대부분의 소형견이나 중형 강아지 정도 해당되거든요. 2에서 5mm인데 약간 많은 양이라고 할 수가 있는데 여기 이 회사에서는 그렇게 그 용량용법을 정해줬지만 동물약 병원에서는 그냥 키로당 0.1 해서 상당히 적은 양이거든요. 가령 5kg 되는 강아지나 고양이 소형견 기준으로 한다면은 0.5거든요. 그러니까 5mm가 아니라 그 10분의 1 정도 수준인데 이걸 주사합니다. 그리고 주사가 어려울 수도 있다면은 그 진해 거대암제인 불엄신은 약으로 나온 것도 있거든요. 반려동물용 있으니까 사용하시면 되고요. 이런 거는 사용하실 때 항상 이 부분을 만지시면 안 됩니다. 감염될 수 있으니까 만지시지 마시고 가끔 알코올 정도 뿌려주시고 항상 흔들어줘 가지고 사용합니다. 액체로 된 그런 그 주사제는 항상 사용하시기 전에 꼭 흔들어 주시고요. 보통 안전하게는 개봉 후 한 달 정도 쓰고요. 기본적으로 6개월 정도까지는 사용할 수 있습니다. 개봉 후 6개월 정도까지 사용하라고 약국에서 얘기를 하고 있으니까 참고하시면 되고, 불엄신은 구하기는 쉬울 겁니다. 가격은 한 10,000원에서 20,000원 사이 정도로 알고 있으니까 참고하시면 됩니다. 주로 쓸 때 이게 어디 쓰냐면은 그 진해 거대암제인데 감기에 쓰고요. 보면은 기관지염 같은데 또 폐렴 같은 경우 바이러스성 폐렴 있을 때 쓰시면 됩니다. 그래서 아이가 감기 걸렸을 때, 상부 호흡기질환 걸렸을 때, 허피스 걸려갖고 콧물 흘릴 때, 또는 폐렴이 있을 때, 기관지가 나쁘다든지 할 때 전반적으로 감기라든지 상부 호흡기질환에 쓰시는 거니까 참고하시면 되고, 불엄신이라고 해서 진해 거대암제 먹는 것도 있으니까 그걸 참고하시면 됩니다. 그래서 두 가지 한번 알아봤고, 주사기는 1cc 주사기 사시면 됩니다. 정교하게 문구를 볼 수 있어서 2cc나 3cc 주사기는 좀 클 수가 있거든요. 그래서 1cc 주사기 100개들이 몇천 원 안 하니까 5, 6천 원 정도면 살 수 있고, 바늘 있는 걸로 사시면 됩니다. 그래서 바늘 있는 거 사시고 추가 바늘로다가 별도의 바늘을 사셔가지고 액체를 뽑아낼 때는 그 포함된 바늘로 뽑아내고, 아이한테 찔릴 때는 좀 더 작고 짧은 바늘, 그러니까 게이지가 작은 바늘로 찔러갖고 아프지 않게 해주면 됩니다. 이게 100개들이 1cc 주사기거든요. 5, 6천 원 정도면 사실 수 있고요. 바늘이 포함되는 게 있고 없는 게 있는데, 그러니까 주사를 놓을 때는 바늘 포함된 걸 사시면 됩니다. 그래서 정림 주사기고요. 이렇게 되어 있습니다. 100개인데 벌써 다 썼는데, 우리는 이거를 주사 놓으려고 쓴 게 아니라 오메가3 먹을 때 또는 액체 약 먹을 때, 연질 캡슐 먹을 때 썼거든요. 그래서 지금 이거는 바늘이 있는 주사기거든요. 그러니까 바늘 포함된 주사기를 사셔가지고 액을 뽑아낼 때는 바늘 끼워서 뽑아내시고요. 추가 바늘 하나 더 사시는데, 조금 작은 거 지금 보면 26G인데 26G보다도 더 작은 27G를 추천합니다. 지금 27G를 다 써가지고 26G를 갖고 나왔는데, 이것도 G라는 게 게이지라고 해서 바늘의 그 굵기를 표현해주는 단위입니다. 수치가 작을수록 오히려 아프고, 크고 수치가 클수록 바늘이 더 작고, 지금 보시면은 이렇게 되어 있습니다. 여분 바늘을 같이 주사기 주문할 때 사셔가지고 오면은 이게 바늘이 짧고 구경이 작아서 덜 아픕니다. 그리고 바늘의 길이가 짧기 때문에 관통해가지고 밖으로 주사기가 새어나지도 않거든요. 바늘이 길이가 길어버리면은 쑤셨는데 반대로 남아가고 주사액이 찔러서 아프기만 하고, 실제 주사액은 공중으로 날아갈 수가 있으니까 주사기는 바늘을 추가로 사시는데 26G나 27G 사시는데 27G가 조금 덜 아프니까 27G 추천해 드리고 있습니다.
26G를 많이 제가 써보다가 27G 한번 써보니까 그것도 훨씬 덜 아프고 사용이 편하더라고요. 그래서 26G 지금 남아있고 거의 안 썼기 때문에 지금 나와있고, 그리고 남은 주사기 바늘은 이제 다 쓰고 버리셔도 되고요. 그냥 모아뒀다가 잘 세척해서 오메가3 같은 거 또는 연질 캡슐 먹을 때 사용하셔도 됩니다. 우리는 주사 놓으려고 산 것보다는 애기들 그 오메가3라든지 연질 캡슐 거 뽑아내갖고 먹이려고 이 1cc 주사기를 많이 사놨거든요. 그래서 항상 얘기하지만 주사기 일회용, 주사 바늘은 더 일회용, 그렇게 생각하시면 됩니다. 얼마 안 하기 때문에 그냥 사셔가지고 그냥 오히려 이게 너무 많이 갖고 버리는 게 더 문제가 되거든요. 얼마 전에 보니까 그 댓글에다가 메로페넴 댓글에다가 어떤 그 인생 꼬인 썩을 게 뭐 주사기 하나 갖고 바늘 바꿔 쓰고 있다고 그 댓글을 달아놨는데, 주사기가 넘쳐나기 때문에 처치 곤란이거든요. 하나 갖고 또라이도 아니고 100개씩 사는 사람한테 거기다 댓글, 내가 보기에는 아마 코주부 일당 같은 그런 애들 같은데, 그 또라이들이 많기 때문에 하여튼 조심하셔야 됩니다. 여러분들 호구 집사님들 대부분인데 코주부 같은 애한테 걸리면은 그냥 지갑 털리고 애새끼 잡으니까 참고하시고 무조건 세모고 오셔가지고 정신 차리고 정신 바짝 붙들어 마셔야 됩니다. 인터넷에 돌아다니는 대부분의 정보나 수의사들도 상당히 돌팔이들 많기 때문에 호구 집사님들 구제하고자 만든 게 세상의 모든 고양이 카페이고, 신장질환 치료 제대로 한번 해보자 해서 만든 겁니다. 자, 이렇게 해갖고 그 고양이 강아지가 폐렴에 걸렸다, 상부호흡기 질환, 허피스, 감기 걸렸다, 그리고 특히 콧물 지지르려 해갖고 코 막혀 있을 때 쓰는 처치법인데 조금 어려울 수도 있습니다. 집사님이 집에서 주사 놓는다는 게 쉽진 않거든요. 그래서 살 때 동물 약국에서는 힘들지만은 동물병원에서 배우시면 됩니다. 나도 이걸 동물병원에서 배워가지고 이제 한 달 정도 줄기차게 애기한테 놔줬거든요. 아침 저녁 놔줘서 나만 보면 도망갑니다. 주사 놔줄 줄 알고. 근데 이제 꾹 참고 한 달을 참아놨고요. 한 가지 중간에 실수한 게 있다면은 한 4, 5일 정도 주사를 놔주니까 콧물도 뚫리고 그래서 그냥 중간에 다 나은 줄 알았거든요. 그게 잘못된 치료 방법이었거든요. 제가 볼 때 항생제이기 때문에 기본적으로 20일 꾸준히 써줘야 되는데 중간에 끊으시면 안 됩니다. 우리도 한번 괜찮다고 그래갖고 중간에 한번 끊었다가 실수해가지고 빡세게 해서 한 달 꾹 채워가지고 이제 주사 치료를 했습니다. 왼쪽에 메로페넴은 항생제라서 꼭 동물 약국 병원에서만 구할 수 있고요. 여기는 그냥 주는 게 아니라 약을 두 가지 섞어줘야 되거든요. 처음에는 밑에 보면 지금 색깔이 누룩끼리한데 맑고 하얀 투명한 색깔이 되는데, 시간이 지나면 이렇게 점점 노래지고 이제 누렇게 되고 똥색이 됩니다. 그렇기 때문에 며칠분 짧게 일주일분씩 받아갖고 치료를 계속 해주면 됩니다. 좀 귀찮더라도 4주 정도 4번 정도 가시면 되거든요. 동물병원의 약타로요. 그리고 그때 한 번 더 물어보고 모르는 거 있으면 피드백 받으시면 되고요. 주사 놓는 법 같은 것들 한번 배우시고 주사기 사용법도 그때 배우시면 됩니다. 의외로 메로페넴 주사하시는 분들이 의외로 있어갖고 지금 영상 한번 같이 만들어서 공유하니까 메로페넴 항생제에 대해서 한번 참고를 하시면 됩니다. 브롬신은 약국에서 사면 싸게 살 수 있고, 아마 동물병원에서 사면은 2~3배 정도 이제 마진을 붙이거든요. 2~3천 원 안 붙이고 2~3배 붙입니다. 가령 10,000원짜리면 한 3만 원에 팔 테니까 어쩔 수 없으니까 배우는 거니까, 이 브롬신을 한 통 사면은 내가 보기에는 한 5~6마리 이상, 그러니까 어차피 이게 소가축, 대형 가축까지도 치료할 수 있는 양이기 때문에 상당히 큽니다. 그래서 사놓으면은 꽤 오래 쓰실 수 있고 담요 과정은 도움이 되는데, 개봉하고 나서는 한 달 정도가 제일 좋고 6개월 내에 보통 유효 기간이기 때문에 그렇게 많이 쓸 일은 없습니다. 그러나 이제 만약 약국에서 산다면은, 동물 약국에서 산다면 한 10,000몇천 원 정도면 살 수 있기 때문에 크게 부담은 되지 않고, 동물 병원 가서 한두 번 가도 2~3만 원, 몇만 원씩인데, 이 한 병, 2병 사가지고 2~3만 원 주고 2병 사갖고 애기 고치면 훨씬 더 싼 가격이거든요. 주사기, 주사 바늘도 이게 5~6천 원밖에 안 하기 때문에 인터넷에서 바늘은 인터넷에서 얼마든지 구할 수 있고요. 또 여분의 바늘 같은 것도 얼마든지 구할 수 있습니다. 그래서 1cc 바늘은 보통 1cc, 2cc, 3cc 여러 가지 소용이 있는데, 이번 케이스에서는
이렇게 1cc짜리 추천해 줘야지 아주 정교하게 측정할 수 있습니다. 키로당 0.1, 0.1cc, 0.1mm입니다. 다시 한번 말씀드렸는데 주사용법 용량의 주사액을 뽑아내는 또 주사하는 약은 키로당 0.1cc, 0.1이니까 한 눈금이거든요. 그리면은 크게 나와 있는데 여기 보시면은 그래서 의외로 굉장히 적은 양이라서 한두 방울 떨어뜨리면은 날아갑니다. 4kg 고양이라면 이렇게 네 눈금 0.4cc 아침 저녁으로거든요. 그러니까 하루에 2번 넣는 겁니다. 12시간 간격으로 해서 아침에 키로당 0.1이니까 하루 용량은 키로당 0.2cc가 되겠습니다. 자, 이렇게 해서 한 달 동안 그 아침 저녁으로 키로당 0.2cc 하루 총량은 하루당 키로당 0.2mm 2cc를 주사 맞은 열이가 그러면 이제 코가 좀 거의 뻥 뚫려서 콧물은 안 흐릅니다. 그래서 쭉쭉쭉 체내에 있는 진해에 그런 건 다 뽑아냈기 때문에 또 항생제 치료해갖고 균주들은 다 죽였기 때문에 그냥 약간 그 코에서 쌕쌕 소리는 나지만 숨 쉬기는 편안해졌습니다. 소원이었거든요. 얘 코 뚫어져가지고 열이가 죽기 전에 코 한번 뻥 뚫어져가지고 숨 팡팡 쉬게 해주는 게 소원이었는데 한 6년 만에 풀었습니다. 자, 폐렴이라든지 상부호흡기 질환 또는 그 콧물 질질 흘릴 때 헛비스 걸렸을 때 힘들 때 한번 치료 방법인데 손을 안 태는 고양이나 그렇다면 조금 힘들 수 있는데 그래도 적당히 하시면 좋고 오히려 약보다는 주사가 더 치료하기 쉬울 수 있습니다. 열이는 약은 전혀 못 먹이거든요. 주둥이 만졌다가 그냥 깨물어 버리기 때문에. 근데 주사제는 그 수건으로다 머리통 덮고 잽싸게 놔주면은 0.1초면은 놔주기 때문에 오히려 약간 야성 있는 고양이도 그 수건으로 머리통 순간 눌러놓고 목 뒤에다가 주사해주면은 순식간에 처리할 수 있습니다. 약은 전혀 못 먹입니다. 우리 열이는요. 얘 약 먹이는 게 아니라 어설프게 만졌다 물려가지고 수술받은 적이 있거든요. 그렇기 때문에 약은 절대 못 먹이는데 오히려 주사가 더 쉬울 수도 있습니다. 수액까지 큰 주사를 오래 맞추면 힘들어도 저렇게 0.5 몇 cc 그냥 순식간에 맞추는 거는 백신 맞히듯이 중간 찔러지자마자 그냥 주사가 들어가기 때문에 오히려 약간 야성이 있을 경우 못 만질 때도 주사가 더 편할 수 있는데 이제 처음 주사를 접하는 집사님들이 좀 어려울 수 있기 때문에 한 번 더 극복하시면은 또 치료 효과는 극대화하실 수 있고요. 주사는 그 피하 주사로 옵니다. 근육을 살짝 피부를 살짝 들어올려갖고 백신 접종은 도시 피하 주사라고 하기 때문에 크게 어려운 건 없습니다. 자, 이렇게 해갖고 고양이 열이의 그 콧물 질환 그냥 코가 완전히 딱지가 져가지고 숨을 못 쉴 정도로 힘들어했는데 한 달 정도 꾸준히 아침 저녁으로다가 메로페넴이나 항생제하고 브롬신이라는 진해 거담제 주사를 한 방 한 방 총 2대씩 하루에 4방씩 맞고는 거의 다 완치해가지고 지금부터 살았습니다. 약 한 달 전부터 시작해갖고 한 2, 3일 전에 거의 끝났거든요. 참고하시면 도움이 되고 신통방통 세모고 이런 내용은 대한민국에서 이 조선 팔도에서 우리 세상의 모든 고양이 밖에 알려드리는 내용이 아닙니다. 죽었다 깨나도 집사님들이 어디 가서 주워 듣지 못한 내용이고 대부분 어떻게 주워 들었다고 그러면은 나한테서 배워서 그게 퍼져나가서 돌아다녀서 집사님 귀에 들어간 거기 때문에 오리지널 그러니까 원주한테 배운다 생각하시고 여기 세모고 오셔가지고 이것저것 다 참고하셔서 그동안에 호구 맞고 눈탱이 쳐맞던 거 극복하시고 새로운 집사님들 거듭나시기 바라겠습니다. 오늘도 고양이 화이팅 한번 외치고서 영상을 마무리하겠습니다.